ใช่แล้ว ตากระดุย ใช่ตากระดุยบ่ แม่นอยู่บ่ โอ้ ตากระดุยคือเร็วแท้วะ โอ้ ฮอนนี่ ฮอนนี่ ไปเบิ่งตากระดุย คือเห็นแม่งแม่ง มีคนไปเจอเขาบอกว่าเธอสะสวยเป็นกอง เปลี่ยนผมเปลี่ยนเป็น มีเพลินนะ หลายอย่าง กินละอะไรหลายอย่าง นี่นางแอดมิน โยงไว้อยู่บ่เครื่องแกงหน่อไม้น่ะ อ้าว ข้อยลืมบัด เครื่องแกงหน่อไม้บ่สาวแล้ว สั่ง โต พะโล้เฮ้ยอะเนาะ อันนั้นบ่ ปลา 20 บาท 50 ปลาหยัง ตัวนี้นี่เคยโทรขอโทษ อันนี้นู่นเนี่ย แกงแล้วมัน 50 หนูจะกินอะไรตอนเย็นน่ะ อันนี้ลาบปลา เออ แย่โพดมาโทรดีเลย โอ้ย ลาบปลาเขาว่า จ้า ว่ามาเอาเครื่องแกงหน่อไม้ จะเอาอะไรจ๊ะ เรียบร้อยแล้วครับ จะเอาปลาไปแกง เราจะอ่อมไปวัดมื้ออื่น อันนี้เรา ไหนเบิ่งดู เอาเล็กหรืออันใหญ่ เอาอันเล็ก เอามา กินอันเดียวโตๆ เดียวพอ หมักแล้วนะ อะไรนะ หมักแล้วอร่อย หมักแกงได้อยู่บ่ หมักเผลอหมักหนึ่ง ได้หมักปลาเนี่ยมันก็จะไม่จืด เหรอ มันจะอร่อย ได้อย่า ตัวนี้คือใหญ่เสมอแต่ดู มันไปทางปลาละไพบ่นะ โอ้ย ปลาละไพเพิ่มปลาละไพก็ไปขายถ่านเลย ไปตีแล้วพัดเลย บักแตงโมลูกเท่าไหร่ แตงโมลูกละ 10 ค่ะ เอามา เอามันเป็น 30 เลยเนาะ เต้นนะ เฮ้ย เฮ้ย ทำมันเป็น 30 บ่ยา เบิดมื้อ ยา เอาเป็น 30 เลยเนาะ อะไรคะ อันนี้ 20 เลยวะ 20 จ้ะ อันนั้นเอามาอีก เอามาอีก ลูกหนึ่งก็พอ เอามาใส่ถุงไหม ไปวัด ลาบปลายังอยู่ไหน ยังแต่ยัง เมื่อคืนเนี่ยเอาแล้ว เออ ก็อย่างนี้ อ่ะ 30 บาท 30 บาท 30 ลูก ตัวใดก็เอารถเท้า อย่าเลือกหลาย มาคลำมาเดียวหั่นละ ปล่อยเขาลงมานี่เด้อ สิทอดลงมาแจ้ง ปล่อยละลงไหม ข้อยเป็นหนี้เจ้า 30 บาท มกเหลือ เจ้าทอนเท่าเลย 70 50 60 70 โอเค สต็อปแล้ว ให้มันได้กินเลี้ยงให้เขาเมื่อคืน เนาะ เออ เอายังวะ เต้น ต้องว่าจบเจือได้เอาดีกว่า เต้น เต้น เอาก็หมักม่วนเด้จ้ะ เออ หมักม่วนก็ลงเลย ให้ตักดุยไปผู้เดียว อ่ะ ลงมาแรงกายมาละ ขายของนะ โอ้ โอ้ สั่งตาเตรียมนี่ออกมาตาเชื่ออยู่ค่ะ เออ ถ่ายเอาเจยาเลย ซื้อเพลินลุงเตรียมเอ้ย ซื้อทอด ซื้อต้ม ส้มผักนะ แซ่บได้ ส้มผักกะหล่ำ อันนั้นไหม อันนั้นไหม ไอ้เบิ่ง ซื้อเพลิน ต้ม ต้ม กินผู้เดียวคือซื้อหลายแท้ ไปบัดนี้ตากระดุย เอามากระทานให้หมอยาวหน่อยค่ะ แซ่บหลายเลย จ้ะ แซ่บจังเลยนะ เขาหลายคนอยู่นะ ไปลองสิมาเต้นหรือเปล่า เมื่อย ป้า อันนี้ให้ใครคะ ช่างบ่ เปิดร้านช่างหรือยัง ยัง ทดลองก่อน ทดลองงานก่อนบ่ งาน ช่างทำไมกองดากใส่แท้วะ ทดลองงาน ช่างเอ้ย ก่อน ช่างหันหน้ามานี่หน่อยสิ จำเป็น พี่งัดอยู่คุณดัง เอ้ย แดงอยู่อะ ช่างคือหัวงอกเก่าๆกว่ายายแท้เนาะ เออ เฒ่าแล้ว โอ้ย ข้อยยังบ่ได้เฒ่า เจ้าเบิ่งผมข้อยแน่ ข้อยบ่ได้เฒ่าเด้ ไม่ยอมบ่ เจ้าบ่ได้ยอมบ่ บ่ ซื้อเมือแกงอันนี้นะ มาคือบ่ซื้อปลาแกงเมื่อกี้นี่ มีซื้อปลาเนี่ย มีแท้ๆ อะ มีเยอะบ่ เห็นซื้อนะ ซื้อแต่ปลานิลมาเฮ็ดลาบก่อน เห็นปลามาแกงก็มีมา บ่ เออ แน่มาอยู่ผู้เดียวหรือว่ามีคนมาผู้เดียวนึงบ่ เออ ก็มาถ้าว่าเก็บบ่อนแล้วก็นั้นแล้วก็มาคุณ มาคุณสุก็ไม่มา บ่ เขาก็ไม่มา ทำไมเขาไม่มา เขาเป็นอะไรคะ เขาขี้คร้านบ่ เอาลงแล้ว เอาลงก่อน แม่นผู้ใดนอนอยู่เปลนั้น มาชิงเบิ่งดู ฮะ ใครเนาะนอนอยู่เปลนั้น ชิงเบิ่งแหน่ ฮะ โอ้ นางอมอนี่ ก็สิเอาปลานี่ละไปแกงชุดน้ำ ตกปลาเพลินชาวบ้านฮะ มีอยู่อันกินค่อยอันเยอะ เอามาลาบก้อยเนาะ เห็ดปลานิลมาลาบก็แซ่บอยู่ ไปเบิ่งนางรำก่อนเด้อ รำมันระยอง เอ้ย รำมันอีเหลืองเหรอเนี่ย มึงคือบ่ไปรำนำเขาซะ ม่วนม่วนแท้ เอาหนูบ้านกกอกม่วนแท้เด้อ เราจะมาสระขี้ดินนั่นนี่ละมื้ออื่น เธอเข้มจาน คือเอาหมอนไป เขาคือเอาหมอนไป แม่นบ่ หมอยาวพัดช่องคนหนึ่ง ต้มเผลอ เปียกไหม เปลือกไม้เผลอเหรอ เปียกไหม ต้มกินบ่ ต้มยอมแห โอ้โห เดี๋ยวว่าต้มกิน ต้นเผลออ่ะ ต้นมะกะโดน ต้นดู ต้น โอ้ อันมันเป็นสีแบบหั้นเนาะ อะล่าง ยอมแหสีขาวพัดยันปลาเห็นบ่ เออ เลยเอาสีอันนั้นเนาะ สวนหย่อมว่ะ มันจะเริ่มสุกแล้วได้นี่ เริ่มสุกแล้วค่ะ โอ้ ดกขนาดเลย ปีนี้ก็ดกนะ โอ้ กำลังเป็นมะม่วงนี่ค่ะ กลับเข้าบ้านกันค่ะ โอเคค่ะ ขอจบคลิปแค่นี้นะคะ ขอบคุณค่ะ บ๊ายบาย